అనంతపురం జిల్లా పుట్టపర్తి నియోజకవర్గ పరిధిలోని బుక్కపట్నం మండలం మద్రెబైలు తాండా గ్రామాల్లో వింత శబ్దాలతో ప్రజలు బెంబేలెత్తిపోతున్నారు. రోజులో 2-3 సార్లు శబ్దాలు వస్తుండటంతో ప్రజలు తీవ్ర భయాందోళనకు గురవుతున్నారు. శబ్దం ఎక్కడి నుంచి వస్తుందని గ్రామస్తులు భయపడిపోతున్నారు. 4 రోజుల క్రితం రాత్రి వేళల్లో పెద్ద శబ్దం రావడంతో ఆకాశంలోంచి ఏవైనా శకలాలు పడ్డాయేమోనని ఆందోళనకు గురయ్యారు. ఇలాంటి శబ్దాలు తరచూ వస్తుండటంతో భూమి గర్భం నుంచి వస్తున్నట్లు గుర్తించి భూకంపం ఏమైనా వస్తుందేమో అని ప్రజలు తీవ్ర భయాందోళనకు గురవుతున్నారు. ఇటీవల భారీ వర్షాలు కురిసినప్పటి నుంచి ఈ శబ్దాలు మరింత ఎక్కువయ్యాయని గ్రామస్తులు వాపోతున్నారు. రోజుకు ఒక్కసారైనా ఇటువంటి పెద్ద శబ్దాలు వస్తుండటంతో ఇల్లు విడిచి బయటకు వెళ్లాలంటే భయపడుతున్నామని ఆవేదన వ్యక్తం చేస్తున్నారు. ఈ శబ్దాలకు పాత ఇల్లు ఒకటి పూర్తిగా ధ్వంసమైంది. ఇప్పటికైనా ఉన్నతాధికారులు, శాస్త్రవేత్తలు స్పందించి గ్రామాన్ని సందర్శించి శబ్దాలు వస్తున్న కారణాలను అన్వేషించి అపోహలు తొలగిస్తే తప్ప ప్రశాంతంగా జీవనం సాగించలేమని వాపోతున్నారు. గత 2 రోజులు భారీ వర్షాలు పడడం వలన మదిరబెల్లి గ్రామంలో శబ్దాలు వస్తున్నాయి. అది భూకంపం అని ప్రజల్లో ఆందోళనకరంగా ఉంది. మా గ్రామాన్ని వీఆర్ఓ గారు అయితేనేమి, రాజకీయ నాయకులు అయితేనేమి సందర్శించారు. గ్రామం పెద్దలందరూ కలిసి కూడా కట్టుగా అందరికీ ఎంఆర్ వారికి నివేదిక ఇవ్వడం జరిగింది. ఆయన పరిశీలించిన తర్వాత కూడా నేను జిల్లా అధికారులతో మాట్లాడి భూగోళ జబ్బాలు ఏమైనా దెబ్బతిన్నాయా అని ఆనందంతో చెప్పిపోయారు. మేము కూడా ఆందోళనగా ఉన్నాం. మాకు కూడా అధికారులు కానీ, రాజకీయ నాయకులు పెద్దలు కానీ ఎవరైనా వచ్చి ఒక భయాందోళన మాలో తొలగిస్తారని మేము ఆశిస్తున్నాం. మాలో అయితే భూకంపము ఉంది అనే ఒక అనుమానాలు కూడా రేకిస్తున్నాయి. మాలో రైతుల్లో కానీ మారుమూల గ్రామాలు ఉండేవాళ్ళం కాబట్టి భయాందోళనలు ఉన్నాయి. అవి తొలగిపోవాలంటే మీలాంటి అధికారులు వచ్చి మమ్మల్ని ఆందోళన నుంచి తొలగించగలుగుతారని ఆశిస్తున్నాం. 5 రోజుల నుంచి భారీ వర్షాలు కురుస్తుండగా భూకంపం వచ్చినట్టు శబ్దం అవుతా ఉంది. ఎక్కువ భారీగా వస్తుంది. పిల్లలు పెద్దలు ఉలిక్కి పడుతున్నారు. దీనికి సంబంధించి పై అధికారులు ఎవరైనా కానీ వచ్చి మాకు కొంచెం ధైర్యం ఇస్తే, పిల్లలు పెద్దలు ఉలిక్కి పడుతుండే కింద సామాన్లన్నీ పడుతున్నాయి.